머리도 자르고 ก็ให้มีบรรยากาศสดชื่นนะคะข้าพเจ้าตัดผมมาค่ะ 네. 기계가 말을 안 듣네요. เครื่องไม่ได้ดังใจของข้าพเจ้า 네. 여러분 제가 강의 전에 항상 하는 게 있는데요. ก่อนที่สอนนะคะข้าพเจ้าชอบทำสิ่งนี้ 네. 먼저 저희 이 학교가 아니죠. 그림을 소개하고 있습니다. แนะนำภาพนี้ 지금 이제 학교가 그래도 초창기니까 โรงเรียนของเรายังอยู่ในช่วงต้นนะคะ 네, 제가 6기 할 때 이거 설명했나요? ข้าพเจ้าแนะนำความหมายรูปภาพนี้ช่วงสอนโยบไหมคะ 네. 이 그림 혹시 제목을 한번 맞춰볼까요? มีใครเดาได้ไหมว่าหัวข้อภาพนี้คืออะไร아내를 그리워한다 제가 그린 거 아닙니다. 참고로. อันนี้ไม่ใช่ของข้าพเจ้าวาดนะคะ 네. 친밀함 โอ้สนิทสนม 비슷합니다. คล้ายกันค่ะ 많이 잘 맞추시던데 두 사람이 가고 있는 거잖아요. สองคนไปด้วยกัน 네. 제목이 동행입니다. 동행. หัวข้อก็คือว่าการเดินด้วยกัน 네, 이 그림을 네, 그리신 빠이르가. 분이 그 하나님과 자신의 그 동행을 그린 거죠. 그림을 표현했어요. ช่างภาพสำหรับภาพนี้นะคะวาดสิ่งนี้เพื่อจะสำแดงว่าเขากับพระเจ้าค่ะว่าอยากเดินไปด้วยกัน 그리고 이제 그때는 신혼 초여가지고 และ 남편하고도 동행을 껴줬죠. และช่างภาพคนนี้ก็เพิ่งแต่งงานช่วงที่วาดภาพนะคะก็สำแดงถึงที่เขาอยากเดินด้วยกับสามีด้วย 네, 그래서 제가 이 그림을 보여드리면서 시작하는 것은 우리가 늘 주님과 이렇게 동행하고 있다라는 것이고 ค่ะตั้งใจโชว์ภาพนี้ให้พี่น้องทราบเพื่อจะหนุนใจว่าเราควรดำเนินชีวิตกับพระองค์ด้วยกัน 하나님께서 늘 우리의 그 손 잡으시며 함께 걸어가고 계시죠. และพระองค์จับมือของเราอยากเดินกับเรา 네, 그리고 또 마찬가지로 우리가 함께 이렇게 동행하고 있다고 생각합니다. และเชื่อว่าพวกเราก็อยากจับมือของพระองค์เดินด้วยกัน 네, 그래서 오늘 저희 강의 나누기 전에 우리가 함께 가는 이 12주의 시간 동안 서로 격려하고 또 함께 이렇게 친밀함으로 나아가면 좋겠습니다. ค่ะตลอด 12 อาทิตย์นะคะ พวกเราอยากมีความสนิทสนมกับพระองค์และอยากสนิทกับพี่น้องที่เรียนด้วยกันด้วยนะคะ 네, 저하고 오늘부터 이제 볼 책은 사무엘서인데요. 2 วันนี้จะเรียนซามูเอลค่ะ 여러분들에게 좀 잠깐의 기쁨을 하나 드리자면 ก็มีข่าวดีแก่พี่น้อง 사무엘서는 한 권입니다. ว่าให้ทำการบ้านเป็นเล่มเดียวนะคะ 네. 이미 알았어요? 알고 계셨대요? 그래요? ค่ะ1-2 ซามู 네, เอล 그래서 과제를 이렇게 나눠서 하실 필요가 없다. ค่ะก็เลยไม่ต้องแยกเล่มนะคะในการทำการบ้าน 막 두 권으로 찾으려고 그 뭐죠? 성품도 사무엘서는 3개예요. 이 책 자체가. แล้วซามูเอลนะคะหา CNN แค่ 3 อันเท่านั้น 이미 알고 계셨다니 슬프군요. รู้ได้ยังไงคะอยากให้พี่น้องตื่นเต้น 네. 그럼 이제 시작하도록 하겠습니다. ค่ะจะเข้าสู่ซามูเอลค่ะ 여러분 사무엘서 하면 가장 대표적인 사건이 생각나는 게 있으신가요? มีเหตุการณ์อะไรที่เป็นเหตุการณ์หลักในซามูเอล 네, 여러분 읽으시면서 어떤 그 사건이나 장면이 좀 많이 남으시나요? ก็จำเหตุการณ์อะไรบ้างมากที่สุดคะในซามูเอล 다윗과 골리앗. ดาวิดและโกลิอัท 네. 또 있으신가요? มีอีกไหมคะ 이 그림 말고. 이 넉 그림이 작함이. 정답이 아니에요. อันนี้ไม่ใช่เป็นคำตอบอย่างเดียว 여러분들 읽으셨죠? อ่านแล้วใช่ไหมคะ 다윗과 골리앗은 아주 그 하나의 큰 사건이긴 합니다. ใช่ค่ะเป็นเหตุการณ์หลักในซามูเอล 이 다윗이 하나님 앞에 합당한가 그렇지 않은가를 좀 그 고백하는 장면이 나오는 것 같아요. ก็ดาวิดกับโกลิอัทนะคะในภาพนี้ดาวิดก็คือเหมือนพิสูจน์ตัวเองนะคะว่าเป็นคนที่สมควรหรือไม่ที่จะเป็นกษัตริย์ 태국은 잘 모르겠는데 여러분도 혹시 그 세왕 이야기가 저희 한국에서 DTS에서는 필수인데 세왕 이야기라는 책이 있나요? 저희는 없어요. 없죠. 네. ค่ะจริง
ในดีเทสเกาหลีค่ะมีหนังสือเล่มหนึ่งที่บังคับให้อ่านนะคะคือชื่อหนังสือว่าเรื่องของกษัตริย์สามองค์ 네. 그 새 왕이라고 하는 거는 초기 왕정 시대 때 그 다니엘 왕국일 때 그 세 명을 말하고 있죠. ก็สามกษัตริย์นะคะนั้นที่อยู่ใต้การปกครองของดาวิด 네. 제가 한 칸 넘어서 저희 이스라엘의 지도자 여러분들 지금 계속해서 배우고 있으셨습니다. ก็อิสราเอลก็มีผู้นำนะคะ 네. 제가 이거는 제 글씨체예요. 잘 쓰죠. อันนี้เป็นลายมือของข้าพเจ้าค่ะ 네. เป็นยังไงกับเพราะสวยไหมคะ 원래 이 천재는 악필이라고. ว่าคนที่สมองดีลายมือไม่ค่อยดี 네. 네. 감사. ขอบคุณครับ 네. 이스라엘 지도자들은 세 종류가 있습니다. ในอิสราเอลมีผู้นำสามประเภท 처음에 하나님께서 지도자를 누구를 세우셨죠? 어떤 그룹이죠? 처음 세운 그룹이? กลุ่มแรกที่พระองค์ทรงแต่งตั้งผู้นำคือกลุ่มไหนคะ 제사장 그룹이죠. ค่ะกลุ่มโปรหิตค่ะ 여러분들 여호수아서를 보면서 그리고 모세오경과 여호수아서를 보면 하나님께서 이 12지파, 12지파를 다스릴 때 이스라엘 다스릴 때죠. ผ่านทางเบนจาบานและโยชัวนะคะพระองค์ทรงครอบครองอิสราเอลว่า 네, 그때 하나님께서 제사장들에게 이 이스라엘 나라를 다스릴 수 있는 어떤 권한을 주셨어요. ทรงประทานสิทธิอำนาจให้กับโปรหิตที่พวกเขาจะนำชนชาติ 그들에게 오는 권위는 하나님께로부터 왔죠. สิทธิอำนาจของโปรหิตมาจากพระเจ้า 저희가 좀 쉽게 이야기하면 신정 국가예요. ก็คือทำให้ประเทศครอบครองโดยพระเจ้า 네, 하나님께서 이스라엘 나라는 그 제사장 그룹이 다스리는 나라였던 것이죠. อิสราเอลเป็นประเทศที่โปรหิตที่มีสิทธิอำนาจมาจากพระองค์ครอบครอง 하나님께서 제사장들에게 말씀하시면 그 제사장들이 사람들에게 말하면서 이 신이 직접 다스리겠다라고 하는 형태의 국가를 이제 처음에는 꿈꾸셨습니다. 그렇게 이끌어 가셨어요. พระเจ้าตรัสกับโปรหิตนะคะและโปรหิตก็ตรัสแก่บอกแก่อิสราเอลระบบเหล่านี้กำลังสำแดงว่าพระเจ้าครอบครองโดยตรงนะคะเหนือประเทศนี้ทำให้ประเทศนี้เป็นประเทศของพระเจ้า 네. 그런데 이 제사장 그룹이 타락하기 시작하고 แต่ว่าใช้เวลาโปรหิตก็ตกในความบาป 제사장 그룹이 오히려 더 죄악을 행하고 그랬죠. ทำบาปมากกว่าคนธรรมดา 그래서 하나님께서 두 번째 선택하신 그룹이 왕이라고 하는 그 그룹이 생기는 거예요. กลุ่มที่สองที่พระเจ้าทรงเลือกให้นำคือกษัตริย์ 네, 그래서 이 왕을 세우는 것도 마찬가지로 사람들이 생각할 때는 어떤 왕이 다스린다고 생각하지만 이 이스라엘 나라는 하나님을 대변하는 왕이 그 땅을 다스리도록 하나님이 왕을 허락하신 거였죠. ก็ในสายตาคนทั่วไปว่ากษัตริย์มีสิทธิอำนาจสูงสุดในการครอบครองประเทศแต่อิสราเอลไม่ใช่นะคะกษัตริย์ก็เป็นคนที่มาจากพระเจ้าที่พระเจ้าทรงแต่งตั้งนะคะ 그래서 제사장들이 하려고 했던 역할과 이 왕을 세운 역할이 크게 다르지 않습니다. ก็เลยบทบาทของกษัตริย์ก็ไม่ค่อยแตกต่างกับบทบาทของโปรหิต 그런데 이 왕과 제사장이라고 하는 이 지도자 그룹이 무엇인가 잘못할 때 하나님으로부터 떨어져 나갈 때 아니면 잘못된 길을 갈 때 하나님께서 선지자를 부르십니다. ก็เมื่อกลุ่มโปรหิตและกลุ่มกษัตริย์นะคะทำบาปพระเจ้าก็ทรงผู้เผยพระวจนะมาเตือนกับกลุ่มผู้นำ 그래서 이 선지자는 어떤 지도자 그룹은 아니에요. คือผู้เผยพระวจนะไม่ใช่เป็นผู้น 단지 하나님 그때 당시에 특별히 하나님께서 부르셔서 그 나라의 지도자들에게 하나님의 뜻을 알려주거나 พระเจ้าทรงเรียกผู้เผยพระวจนะในบางช่วงนะคะอย่างพิเศษเพื่อที่จะเตือนกษัตริย์ 백성에게 하나님의 뜻을 알려주는 사람이 선지자입니다. หรือสอนน้ำพระทัยของพระเจ้าให้กับประชาชน 그런데 그 이전에 저희가 그래서 여러분들 보시면 사사들을 하나님께서 특별히 막 세우시잖아요.
เราก็ได้เพิ่งเรียนมานะคะ พระเจ้าทรงแต่งตั้งผู้วินิจฉัย 네, 이 그룹은 어떤 대를 이어서 이 사사를 계속하는 그룹은 아니죠. ตำแหน่งผู้วินิจฉัยนะคะไม่ใช่สืบต่อถึงครอบสืบต่อถึงลูกหลานนะคะ 그런데 이 제사장은 왕과 제사장은 그 자녀들이 계속해서 제사장이 되고 왕이 되어질 수 있는 그런 대를 이어서 가는 그룹입니다. แต่ว่าตำแหน่งของปุยกับกษัตริย์นั้นสืบต่อถึงลูกหลานของเขา 이 세 그룹의 지도자들은 무엇이 가장 중요하게 여겨야 되냐면 하나님의 말씀인 것이죠. สามตำแหน่งนี้นะคะก็ต้องถือพระคำของพระเจ้าสำคัญที่สุด 네, 제사장도 말씀을 가르치고 말씀으로 그 나라의 사람들을 이스라엘 사람들을 교육하고 그 말씀을 통해 사람들이 말씀대로 살아갈 수 있도록 교육하는 것이 이들의 몫이었죠. บทบาทของปุโรหิตนะคะสอนพระคำของพระเจ้าสอนพระบัญญัติของพระเจ้าให้กับจุดประชาชน และหนุนใจให้ประชาชนทำตามพระบัญญัติของพระเจ้า 왕도 마찬가지입니다. กษัตริย์ก็เช่นเดียวกัน 왕은 그 왕으로서의 권위를 가지고 하나님 나라의 기준을 그 땅에 세워가는 것이 이 왕의 중요한 역할 중에 하나였어요. บทบาทของกษัตริย์นะคะก็ใช้ตำแหน่งของตัวเองใช้สิทธิอำนาจของตัวเองสร้างมาตรฐานแห่งแผ่นดินของพระเจ้าในโลกนี้ 네, 그 말씀이 무너졌을 때, 그 말씀의 가치를 가지고 살아가는 것이 무너질 때 선지자가 등장해서 말씀대로 살아갈 것을 말하는 것이죠. ก็แต่เมื่อกษัตริย์ค่ะไม่ได้ครอบครองตามมาตรฐานของพระเจ้า และพระคำของพระเจ้าก็เห็นว่าคนไม่ค่อยรักษางั้นพระเจ้าทรงผู้เผยพระวจนะมาหนุนใจและสอน 네, 그래서 선지자는 하나님의 말씀을 가지고 이제 이 사무엘서부터는 왕 옆에서 왕에게 하나님의 말씀을 가르치는 역할을 합니다. ในซามูเอลนะคะผู้เผยพระวจนะก็สอนพระคำของพระเจ้าให้กับกษัตริย์ 네, 저희가 먼저 배경을 한번 보도록 할게요. เราจะดูเบื้องหลัง 네. 첫 번째 이 책을 쓴 사람을 저희가 좀 보겠습니다. ค่ะใครเป็นผู้เขียน 네, 이 책을 누가 썼는가? ใครเขียน 역대상 29장 29절에 보면 หนึ่งพงศาวดารบทที่ 29 ข้อที่ 29 네, 다윗의 행적에 대해서 말하고 있어요. พูดถึงสิ่งที่ดาวิดท 네, 누가 다윗의 이야기를 썼는가를 알려주는 것이죠. ำและพูดว่าใครเขียนพระราชกิจของกษัตริย์ดาวิด 네, 선지자 나단과 그리고 갓의 글이 기록되어 있다라는 ว่า 것이죠. คือเขียนไว้ในบันทึกของนาธานและกาด 네, 그리고 사무엘도 당연히 และ 포함되어지고요. มีซามูเอลด้วยนะคะ 결국에는 이 다윗의 이야기를 쓴 사람은 이 세 명 중에 한 명이지 않을까라고 생각하는 것이죠. งั้นเราสรุปได้ว่าผู้ที่เขียนซามูเอลน่าจะเป็นคนหนึ่งใน3คนนี้ 그래서 가장 마지막 선지자인 그 갓이 썼다라는 말도 있고 아니면 누군가 익명의 한 사람이 이 세 명의 기록을 가지고 편집해서 썼다라고 볼 수도 있습니다. ก็เลยสรุปเป็น2นะคะว่าสิ่งแรกนั้นน่าจะเป็นกาดที่เป็นผู้เผยพระวจนะคนสุดท้ายในราชการของดาวิดหรือก็อีกคนหนึ่งที่เราไม่รู้จักนะคะเขาสรุปเรียบเรียงนะคะคือเรียบเรียงการบันทึกของผู้เผยพระวจนะ3คนนี้ 네. 그래서 사무엘서 안에서 사무엘이 한 역할을 볼 수 있고요. ในเราก็จะได้เห็นนะคะบทบาทของซามูเอลในหนังสือซามูเอล 그는 다윗에게 기름을 부은 중요한 역할을 했었죠. เขาทำบทบาทที่สำคัญก็คือเจิมซามูเอลนะคะ 네, 두 번째는 เจิมดาวิดนะคะ 갓입니다. และคนผู้เผยพระวจนะคนที่2คือกาด 네, 갓 선지자가 등장할 때는 다윗이 도망자 시절에 등장해요. กาดนะคะเขามาหาดาวิดช่วงที่ดาวิดหนีจากมือของซาอูล 네, 저희가 여기 같이 있는 내용은 본문에서 계속 살펴볼 거라서 그냥 넘어갈 겁니다. ค่ะก็ที่ละเอียดนะคะเราก็จะเข้าไปดูช่วงที่ศึกษาเนื้อหานะคะ 네.
그리고 마지막 세 번째 나단은 และคนต่อไปนาธาน 다윗이 왕이 되었을 때와 노년 시절에 등장합니다. ค่ะเขาก็มาหาดาวิดช่วงที่ดาวิดขึ้นครองราชย์คือช่วงสุดท้ายนะคะช่วงชารา 이 세 명의 역할 중에 결정적으로 보시면 하나님께서 다윗에게 무엇인가 말씀하고 싶을 때 그 선지자들이 등장해서 그 말을 전달하고 있어요. ค่ะเมื่อพระเจ้าต้องการพูดกับดาวิดพิเศษนะคะพระเจ้าก็ทรงผู้เผยพระวจนะเหล่านี้มาบอก 네. 또 어떨 때는 그 대부분 나타날 때 보면 다윗이 잘못했을 때 등장하죠. ก็ส่วนใหญ่ที่ดาวิดทำบาปนะคะหรือว่าทำผิดพลาด 때로는 다윗에게 하나님이 격려해야 될 때도 나타나요. และบางครั้งที่ดาวิดต้องการคำหนุนใจ 네. 그 선지자가 이런 역할을 하고 있다라는 것을 알면 좋겠고요. อันนี้เป็นบทบาทของผู้เผยพระวจนะ 그래서 언제 쓰여졌는가? 이 책이 쓰여진 시기가 또 중요하겠죠. ทุกเขียนเมื่อไร 네, 이때는 다윗의 통치 시대부터 시작하는 것을 볼 수 있어요. ก็เราเห็นเราเห็นที่ดาวิดเริ่มครอบครอง 다윗이 아주 중요하게 나타나는 거죠. ก็ 시작이 아니라. ก็ว่าค่อนข้างเน้นราชกิจของดาวิด 여러분 저희가 이번 주에 여호수아 사사기 룻기를 보면서 그 책들이 계속해서 다윗의 정통성에 대해서 이야기하는 것을 들으셨을 거예요. ก็เราเรียนโยชูวารูทผู้วินิจฉัยว่าหนังสือเหล่านี้ค่อนข้างสนับสนุนว่าดาวิดควรจะเป็นกษัตริย์ 근데 이 3회에서는 이 다윗의 정통성뿐만이 아니라 이 다윗 왕가에 대한 정통성을 이야기하고 싶어합니다. แต่หนังสือซามูเอลนะคะก็สนับสนุนการเป็นสนับสนุนการที่ดาวิดกษัตริย์และคือครอบครัวหรือว่าลูกหลานของดาวิดก็สมควรนะที่จะเป็นกษัตริย์ต่อไป 우리가 3회에서 마지막에 보면 솔로몬의 탄생까지 즉 다윗의 거의 중반 이후까지 기록되어져 있는 것을 볼 수 있어요. เห็นว่าหนังสือซามูเอลนะคะก็เขียนถึงช่วงเวลาที่ดาวิดครอบครองประมาณช่วงกลางนะคะเห็นที่ซาโลมอนเกิดด้วย 네, 여기서 잠깐 퀴즈. ถามพี่น้องถามนะคะ 여러분들 사울과 그 다윗과 솔로몬이 몇 년씩 그 통치하신 걸 아시는 분? มีใครทราบไหมคะว่าช่วงเวลาที่แต่ละกษัตริย์ครอบครองนะคะไม่ว่าซาอูลดาวิดซาโลมอนนะคะกษัตริย์แต่ละคนใช่ไหมคะครอบครองนานเท่าไหร่ 되게 쉬운 게 한 명만 알면 돼요. ก็ง่ายมากนะคะว่าถ้ารู้จักหนึ่งคนว่าครอบครองนานเท่าไหร่ก็เหมือนกัน 보통 40년으로 얘기하고 있어요. 40 ปี 그래서 40, 40, 40. 40 네, 제가 욥기 때도 잠깐 세미나 때도 얘기했지만 하나님께서 우리가 잘 외우라고 하는 역사가 몇 개가 있어요. ก็คือช่วงที่ข้าพเจ้าสอนโยบข้าพเจ้าก็บอกเลยนะคะว่าพระเจ้าช่วยเรานะคะให้เราจำได้ง่าย 네, 그래서 사무에서는 다윗의 40년 시기가 나타나 있고 ก็ซามูเอลนะคะพูดถึง40 ปี ซา ที่ อูล ดาวิดครอบครอง 사울의 40년도 아주 짤막하게 나옵니다. พูดถึง40 ปีของซาอูลด้วยแต่ว่าสั้นมาก 네, 그리고 이제 솔로몬은 나오기 직전 탄생만 나오고 있죠. ค่ะแต่ซาโลมอนก็แค่พูดถึงที่เขาเกิดยังไม่เริ่มนะคะ 그래서 이 책은 결국에는 저는 이렇게 어느 시대로 보냐면 이 솔로몬이 즉위하고 나서 그 시대 때 즉위 솔로몬 초창기 때 이 책이 쓰여졌다라고 보고 있습니다. ข้าพเจ้าเองนะคะเห็นว่าช่วงที่ซาโลมอนขึ้นครองราชย์ช่วงต้นนะคะน่าจะเขียนหนังสือเล่มนี้ 네, 그 이유는 사무에서 마지막에 보면 그 다윗에 대해서 계속 반란이 일어나요. ก็ตามหนังสือซามูเอลนะคะช่วงสุดท้ายของดาวิดค่ะมีกลุ่มที่กบฏต่อดาวิดมากขึ้น 네, 사무엘서 후반부는 다윗의 큰 죄로 시작해서 다윗이 얼만큼 잘못했는가도 많이 나오고 있어요. ก็ช่วงสุดท้ายของหนังสือซามูเอลนะคะพูดถึงสิ่งที่ดาวิดทำผิดนะคะ 네,
네, 그러면서 그 다윗이 도망자 시절에는 또 어떻게 비춰졌는지도 저희가 볼 수 있어요. ก็เห็นว่าช่วงที่ดาวิดทำผิดแล้วหนีไปนะคะเป็นอย่างไรบ้าง 네, 그렇기 때문에 이 원덕 그 당시에 있는 사람들에게 이 다윗이 어떻게 비춰졌을까를 우리가 한번 생각해 보면 좋겠어요. อันนี้ก็เป็นสิ่งที่ข้อคิดนะคะว่างั้นคนในสมัยนั้นช่วงที่กำลังเขียนหนังสือเล่มนี้ค่ะว่าคิดยังไงเกี่ยวกับดาวิด 네, 여러분들 다윗 하면 어떤 왕으로 기억하시나요? พี่น้องคิดว่ายังไงคะดาวิดเป็นกษัตริย์แบบไหน 네, 저희가 한번 다윗의 이미지를 한번 이야기해 볼까요? ขอช่วยแบ่งปันค่ะว่าดาวิด 네, พี่น้องมีภาพโพสต์ต่อดาวิดยังไง 내가 알고 있는 다윗. ดาวิดคือใคร 네, 어렸을 때부터 주일학교 다녔을 수도 있지만 그때부터 이 다윗에 대한 이야기가 정말 많이 나왔는데 ค่ะมีบางคนที่เป็นคริสเตียนนานแล้วนะคะคงได้ยินเรื่องดาวิดบ่อยมากนะคะ 우리 한 두 분만 말씀해 볼까요? สัก2 คนได้ไหมคะว่าดาวิดที่พี่น้องรู้จักคือใคร 다윗. 내가 지금 딱 그냥 떠오르는 다윗의 이미지를 우리 태국 분 한 분과 또 이렇게 그 외 분 한 분. ค่ะงั้นคนไทย1 คนและกลุ่มภาษาเกาหลี1 คนดีไหมคะ 그 주일학교 다니신 분들이 한번 얘기해 보세요. ค่ะเอาง่ายๆที่เคยได้ยินจากคริสตจักร 정답이 없어요. 그냥 내가 생각하는 다윗의 이미지를 잠깐 얘기해 보자는 거예요. ไม่มีถูกหรือผิด 네. 역시 지명을 눈피하지 마시고. คนที่สบตากับอาจารย์ 우리 땀. ตามเขาเลย เป็นคนยังไงครับ ใช่ค่ะใช่ค่ะในความคิดของตัวเอง อ๋อดาวิดเป็นคนที่พระเจ้าตั้งใจเลือก 하나님이 선택하신 분이고 แต่ก็เป็นคนที่ไม่ได้พร้อมไม่ได้สมบูรณ์ 그렇지만 완벽하진 않았고 พระเจ้าก็ใช้คนแบบดาวิด 네, 하나님이 เลือกดาวิด 다윗 같은 사람도 기름 부으시고 사용하셨다. 우리 이렇게 주일학교가 잘 어린 나이 때부터 다녔었던 분. มีใครที่ไปโบสถ์ตั้งแต่เด็กก็ช่วยแบ่งปัน 저희가 다윗하면 좋은 이미지가 많아요. จริงๆส่วนใหญ่ค่ะมีภาพโพสต์ที่ดีต่อดาวิด 그죠? 다윗은 무엇인가 잘못한 것도 많이 부각이 되어 있긴 하지만 ถึงแม้ว่าดาวิดทำผิดบ้าง 좀 더 많이 우리 안에 설교도 그렇고 가르침은 좋은 것들을 많이 가르칩니다. แต่ดาวิดค่อนข้างเป็นตัวอย่างที่ดีที่เราสอนพระคัมภีร์นะคะ 네. 그것이 그 뭐라고 하죠? 제가 그걸 반대되는 이야기를 하고 싶어 하는 건 아닙니다. ค่ะข้าพเจ้าคือไม่ใช่จะพูดสิ่งที่ตรงข้ามกับความคิดของพี่น้องนะคะ 네, 우리가 그 다윗이 그 당시에 있는 사람들이 우리 왕 다윗이 어떠한 사람으로 보여졌을까라고 우리가 한번 생각해 보면 좋겠다는 거죠. แต่ของเมื่อกี้เป็นความคิดของพวกเราในปัจจุบันนี้ใช่ไหมแต่อาจารย์กำลังพาให้เราคิดถึงว่าคนในสมัยนั้นช่วงที่เขียนหนังสือนี้ค่ะมีความคิดยังไงต่อดาวิด 네. 그래서 원독자들의 그 시대 상황을 잠깐 한번 보려고 합니다. งั้นเพื่อที่จะเข้าใจเราต้องเข้าใจสถานการณ์ของผู้อ่านดั้งเดิมนะคะ 네. 이때는 여러분들이 우리가 사사들이 통치하다가 이제는 왕정 시대로 갔죠. ค่ะเพิ่งเปลี่ยนจากผู้วินิจฉัยครอบครองเป็นกษัตริย์ครอบครอง 자, 제가 그 왕정 시대라고 얘기하는 것은 사울부터 시작한 거예요. ก็ราชการนะคะเริ่มต้นโดยกษัตริย์ซาอูล 네, 근데 제가 이 책이 언제 쓰여졌다? 솔로몬이 세워졌을 그 초기 때 썼을 거다라고 보면서 이제 하고 이야기하고 있어요. ข้าพเจ้าบอกเลยว่าช่วงที่ซาโลมอนขึ้นครองราชย์ช่วงต้นนะคะเขียนหนังสือนี้ 네, 그러면 이들이 80년 동안 사울의 업적도 있고 다윗의 업적을 경험한 사람들인 거죠. งั้นคนเหล่านั้นนะคะในช่วงนั้นก็เขามีประสบการณ์กับ80 ปีที่กษัตริย์2 คนครอบครอง
여러분 사울은 누가 선택한 왕인가요? ซาอูลใครเลือกคะ 하나님께서 세우셨죠. พระเจ้าเลือก 네. 그리고 이 사울이 물러난 계기는 무엇일까요? แต่เพราะอะไรซาอูลต้องลงตำแหน่ง 전쟁에 나가서 죽었어요. เขาตายในสงคราม 네. 그리고 다윗이 이제 세워졌는데 แล้วมีดาวิดขึ้น 그렇다고 해서 다윗이 그때 바로 이렇게 그러니까 이스라엘 전체 나라의 왕이 된 건 아니에요. แต่ช่วงต้นนะคะดาวิดไม่ใช่ครอบครองทั่วแผ่นดินอิสราเอลนะคะ 네, 무려 그 초기에 7년 6개월이라고 하는 시간 동안 분열되어 있었어요. ก็ช่วงต้นของดาวิดประมาณ7 ปี 6 เดือนนะคะ 네. อิสราเอลก็ไม่ใช่เป็นหนึ่งเดียว 네, 다윗이 그 사울 왕과 세력과 그리고 다윗의 세력이 서로 싸움이 있었다는 거죠. ก็คือกลุ่มที่ตามซาอูลกับกลุ่มที่ตามดาวิดยังขัดแย้งกันอยู่ 네. 그리고 다윗이 통일하고 나서 다윗이 이제 통치를 시작할 때에도 다윗이 어떤 그 죄로 인하여서 하나님이 계속해서 벌을 내리시죠. ก็แต่หลังจากที่ประเทศเป็นเดียวแล้วนะคะพระเจ้าก็ยังลงโทษกับดาวิดเพราะความบาปของดาวิด 네, 그리고 결정적으로 마지막에는 후반에는 반란이 계속 일어나요. และช่วงสุดท้ายของดาวิดค่ะก็มีกลุ่มที่ต่อต้านและกบฏ 네, 그런 이때에 그 사람들이 어떤 그림을 여러 가지 이야기가 나왔을 거라 생각합니다. งั้นในช่วงนั้นคือต่างคนต่างความคิดต่อดาวิด 왜냐하면 다윗도 사울의 아들이 아니에요. เพราะว่าดาวิดไม่ใช่เป็นลูกของซาอูล 그러니까 누군가가 이렇게 왕에 섰을 때 그 자손이 왕이 된 사건이 아니죠. ก็ไม่ใช่สืบไม่ใช่ตำแหน่งของกษัตริย์ค่ะก็คือดาวิดเป็นไม่ใช่เป็นลูกหลานของซาอูลใช่ไหมคะ 네, 일단 여기까지만 말씀드리고 본문에서 계속 말하겠습니다. ค่ะเดี๋ยวเอาแค่นี้ก็จะพูดละเอียดช่วงที่เรียนเนื้อหา 네, 하나님께서 그러면 이스라엘 역사 안에서 지금 이 시기에 어떤 일을 행하셨는지를 잠깐 먼저 볼 건데요. ในประวัติศาสตร์ของอิสราเอลพระเจ้ากำลังทำอะไรในช่วงนี้ 네, 먼저는 마지막 사사를 구별해서 세우고 계시죠. พระเจ้าทรงเรียกผู้วินิจฉัยคนสุดท้ายและตั้งเขาพิเศษ 네, 사사이자 선지자인 사무엘을 구별하고 있으세요. พระเจ้าแยกซามูเอลเป็นพิเศษนะคะเขาเป็นทั้งผู้วินิจฉัยและเป็นผู้เผยพระวจนะ 그리고 왕을 주시면서 그 왕을 통해서 이제 다시 한번 그 땅을 다스리기로 결정하시고 일하고 계시는 것이죠. และพระเจ้ากำลังแต่งตั้งคนเป็นกษัตริย์นะคะโดยผ่านทางกษัตริย์พระเจ้าก็จะครอบครองอิสราเอล 네, 이 책의 중심 내용을 잠깐 말씀드리면 คือใจความของหนังสือเล่มนี้คือ 이 사무엘서가 이야기하고 싶은 것은 하나님의 주권인 것 같습니다. ก็การครอบครองของพระเจ้านะคะ 네, 그리고 그 하나님의 그 언약에 근거한 왕이 어떠한 사람인가를 보여주는 것이죠. และสำแดงว่าใครเป็นกษัตริย์ที่มาตามพันธสัญญาของพระองค์ 네, 그리고 쓰여진 이유는 이 다윗 왕가가 하나님 앞에서 적합한 왕가이다 라임을 설명하기 위해서고요. เหตุผลหลักที่เขียนพระธรรมนี้เพื่อที่จะอธิบายว่าราชวงศ์ดาวิดเป็นราชวงศ์ที่ถูกต้องนะคะ 네, 그리고 언약에 대해서 그러니까 하나님 말씀에 순종하는 삶을 가르치기 위해서 이 책을 썼다고 볼 수 있습니다. และเพื่อที่จะสอนถึงชีวิตที่เชื่อฟังต่อพันธสัญญา 네, 세 번째는 하나님의 그 마음에 합한 왕이 어떤 모습인가, 무엇인가를 보여주기 위해서 썼습니다. เพื่อที่อิสราเอลเห็นว่ากษัตริย์ที่พระเจ้าทรงโปรดปรานคือแบบไหน 네, 이 책을 보기 전에 저희가 그 당시에 시대 사람들이 이런 생각도 하지 않았을까라고 생각하는 것이 있었는데요. ก็กลับไปครั้งหนึ่งว่าคนในสมัยนั้นค่ะเขามีความคิดยังไง 첫 번째는 하나님은 다윗을 선택했는가? เขาจะมีการสงสัยนะคะว่าพระเจ้าเลือกดาวิดจริงไหม 그리고 그의 가문은 하나님께 선택될 만한 자격이 있는
가문인가? และดาวิดและตระกูลของเขาสมควรที่พระเจ้าทรงเลือกไหม 사울의 죽음에 다윗이 관여돼 있지 않은가? ดาวิดมีส่วนร่วมกับความตายของซาอูลหรือเปล่า 네, 그리고 아까 말씀드린 것처럼 솔로몬은 하나님께서 선택한 왕인가? และซาโลมอนเป็นกษัตริย์ที่พระเจ้าทรงเลือกไหม 네, 이 질문을 할 수밖에 없는 이유가 있다라는 것이죠. เขาอาจจะมีเหตุผลนะคะที่มีคำสงสัยแบบนี้ 사람들이 다윗을 오해할 만한 내용들이 몇 가지가 있습니다. ก็มีบางเรื่องที่คนเข้าใจผิดต่อดาวิด 네, 첫 번째는 사울을 배신했다. เขามีคนคิดว่าดาวิดนะเป็นคนที่ทรยศ 여러분, ซาอูล 겉모습은 다윗은 사울의 사위죠. จริงๆ ดาวิดเป็นลูกเขยของซาอูลนะคะ 네. 그런데 배신하는 것처럼 보일 수도 แต่ดู 있다라는 เหมือนว่า 거예요. ดาวิดทรยศ ทุกคน หรือเปล่า 네, 두 번째는 사울이 다윗을 잡으려고 열심이었어요. แล้วซาอูลนะคะเคยตามดาวิดเพื่อจะฆ่า 네, 그 말은 무엇인가 잘못했기 때문에 도망치고 다닌다라고 보일 수 있다라는 거죠. คนอาจจะคิดได้ว่าดาวิดทำอะไรผิดหรือเปล่าทำไมซาอูลต้องตาม 네, 그리고 마지막으로는 여러분들 역사서에 많이 보면 이스라엘의 최대의 적은 블레셋이에요. 이 초기 시대 때는. ก็ช่วงต้นนะคะศัตรูที่มาโจมตีอิสราเอลมากๆคือฟิลิสเตีย 네, 근데 사무엘서를 보면 다윗이 블레셋 용병처럼 보였다라는 거죠. แต่ตามหนังสือนะคะเราก็เห็นว่ามีช่วงหนึ่งดาวิดเหมือนเป็นทหารอาสาสมัครของฟิลิสเตีย 네, 사람들에게 그렇게 보여졌다라는 거예요. คนเห็นว่าอย่างนั้นนะคะ 그리고 이 가문이 선택됐을까라고 하는 질문에는 และคือที่คนสงสัยว่าพระเจ้าทรงเลือกตระกูลนี้จริงไหม 네, 첫 번째 이 사람이 간음을 행했다. ก็คนยอมรับยากเพราะว่าดาวิดเพราะว่าเขาคิดว่าดาวิดเป็นคนที่ทำล่วงประเวณี 네, 그리고 우리아의 아내를 취했잖아요. และก็พาภรรยาของอูริยามาเป็นภรรยาของเขา 계략을 해가지고 죽였고 죽음 이후에 그 아들이 이제 생겨나려고 그 자녀는 죽었지만 이제 계속해서 그 아내가 그를 데리고 있는 것이죠. ก็ดาวิดนะฆ่าอูริยานะแล้วภรรยาของเขาก็ทำให้มีลูกใช่ไหมคะทำให้มีลูกกับดาวิด 네, 그리고 정의를 실현하지 않은 것처럼도 보여요. ดูเหมือนว่าดาวิดไม่ได้ทำความยุติธรรม 네, 이것도 본문에서 다 같이 다룰 겁니다. ค่ะเดี๋ยวก็จะดูเรื่องนี้ที่หลังด้วยค่ะ 마지막으로 사울이 죽음에 이 다윗이 관여가 되어 있다라고 하는 것이죠. คนก็สงสัยว่าความตายของซาอูลน่ะดาวิดเป็นส่วนร่วมหรือเปล่า 네, 첫 번째는 사울을 이은 사람이 있어요. ก็มีคนที่ตามซาอูล 아까 내전이 있었다고 했잖아요. ที่ข้าพเจ้าบอกเลยว่ามีสงครามภาย 그게 ในประเทศ 이스보셋인데요. อีเซโบเซตนะคะ 이 사람은 그 자신들의 신하에 의해서 죽었어요. อิชโบเชตนะคะจริงๆคนนี้เขาถูกฆ่าโดยพันทางทหารของเขานะคะ 네, 근데 그 수습이 다윗에게 갔죠. แล้วคือคนที่ฆ่าอิชโบเชตค่ะเขาไปเป็นทหารของดาวิด 네, 그리고 사울 가문의 7명을 죽인 사람으로 피해 사람이라고 불렸어요. คนก็เรียกดาวิดว่าเป็นคนที่ฆ่าตระกูลซาอูล7 คนนะคะคือคนก็เลยเรียกว่าเป็นคนแห่งเลือด 그리고 자녀들의 반란과 세바의 반란으로 인하여서 이 가문이 계속해서 하나님의 선택받은 가문인가라는 의문이 들 수 있다라는 것이죠. เห็นกบฏของลูกของเขานะคะไม่ว่าอับซาโลมก็ดีหรือเชบาก็ดีนะคะคนก็เลยสงสัยว่าดาวิดเป็นคนดีไหม 사무엘서는 크게 3가지로 구별할 수 있는데요. ค
คือสามารถแบ่ง3ตอนได้นะคะในหนังสือซามูเอล 네, 이 사람으로 우리가 구조를 나눌 수 있습니다. ตามคน 그래서 첫 번째 사무엘 통치 기간, ก็ตอนแรกเป็นการครอบครองของซามูเอล 네, 사울의 통치 기간, และการครอบครองของซาอูล 마지막으로 다윗의 통치 기간이죠. การครอบครองของดาวิด 네, 이 인물의 중심으로 저희가 구조를 보면서 이야기가 흘러가고 있는 것을 볼 수 있어요. เราก็สามารถแบ่ง3ตอนตามคนนะคะ 그럼 사무엘서를 읽을 때 여러분은 그 쉽게 읽어지시죠? เมื่ออ่านซามูเอลก็ง่ายใช่ไหมคะ 내용이 긴 거 말고, 긴 거 빼고. ก็อาจจะเรื่องค่อนข้างยาวหน่อย 내용이 좀 길지만 읽는 건 무리가 없으시죠? แต่ว่าอ่านไม่ยากนะคะ 때로는 재밌게 어떤 역사에 흥미진진한 이야기도 나오고 ก็สนุกนะคะ 아닌가요? ไม่ใช่เหรอคะให้การน่าตื่นเต้นใช่ไหม 그렇죠? 금방 이 52, 3장의 이야기가 순식간에 지나가기도 해요. ถึงแม้ว่า 52 3 บทนะคะ แต่รู้สึกอ่านเร็วมาก 그래서 사무엘의 이야기부터 다윗의 이야기까지 계속해서 이어져 쭉 역사의 흐름대로 순서대로 쓰여져 있어요. ค่ะหนังสือซามูเอลถูกเขียนตามเวลานะคะตั้งแต่ซามูเอลถึงดาวิด 네. 여기까지 따라오고 계시죠? ค่ะ 네, 어려운 게 감탄ไหมคะ? 없죠? คงไม่ยากนะคะ 먼저 사무엘을 그냥 주요 인물 사무엘을 보겠습니다. เราจะศึกษาซามูเอลนะคะว่าเขาคือใคร 이 사무엘이 어떠한 사람인가? เขาคือใคร 우리가 사무엘서라고까지 썼다라면 이 사무엘이 굉장히 중요한 사람인 것이죠. ชื่อหนังสือตามชื่อของเขานะคะหมายความว่าเขาเป็นคนที่สำคัญ 때론 그 이스라엘의 그 역사서를 쓴 어떤 귀한 자료들 그리고 사람들이 많이 신뢰하고 보고 있는 탈무드라는 책이 있는데 ก็มีหนังสือไทลมุดนะคะที่คนยิวค่อนข้างถือมากนะคะ 거기에서는 아예 이 사무엘서 자체가 사무엘이 썼다라고 그냥 이렇게 결론을 딱 내버리고 있어요. ตามไทลมุดค่ะเขาว่าผู้ที่เขียนหนังสือซามูเอลคือซามูเอล 네. 뭐 물론 그 사무엘 죽고 나서 이후에 글도 많기 때문에 많은 의문점이 있지만 그렇게 사무엘이 썼다라고 아예 이야기를 할 정도죠. ถึงแม้ว่ามีเรื่องหลังจากซามูเอลตายก็ถูกเขียนอยู่นะคะแต่พวกเขาสรุปว่าเป็นซามูเอล 역대상을 살펴보면 사무엘의 족보가 나옵니다. ก็หนึ่งพงศาวดารจะเห็นคือระดับเชื้อสายระดับเชื้อสายของซามูเอลนะคะ 저희가 다음 주에 역대상을 보겠지만 잠깐 볼까요? ค่ะเข้าไปดูนะคะ 역대상 6장입니다. หนึ่งพงศาวดารบทที่6ค่ะ 네, 34절부터 나와 있어요. พงศาวดารบทที่6ข้อที่34 네, 역대상 6장 34에서 38절이 이 사무엘의 족보가 나오는데요. ถึง38นะคะ 네. 우리 한번 그 한국말로 한번 한 절 이어서 태국말로 한 절 이렇게 번갈아 가면서 38절까지 한번 읽겠습니다. อ่านสลับกันระหว่างภาษาเกาหลีกับภาษาไทยนะคะ 아니다 죄송합니다. 34절 한국말로 읽고 마지막 38절만 읽겠습니다. 그 태국말로. เนี่ย 네. ก็คือ34절부터 쭉 읽어요. 아니요. โอเค 네, 한 절만. เนี่ยเราจะอ่านเฉพาะ34กับ38นะคะ34ภาษาเกาหลี38ภาษาไทยอ่าน 네, กันนะคะ 같이 먼저 한국말로 읽겠습니다. 시작. 사무엘은 엘가나의 아들이요, 엘가나는 여로함의 아들이요, 여로함은 엘리엘의 아들이요, 엘리엘은 도하의 아들이요. 38ผู้เป็นบุตรอิสะผู้เป็นบุตรโคฮาตผู้เป็นบุตรผู้เป็นบุตร 네, 그래서 이 사무엘이 레위 지파 사람이다라는 것을 우리가 알 수 있습니다. เราได้รู้ว่าซามูเอลเป็นเผ่าเลวี 여러분들 이 사무엘이 레위라고 하는 그 이야기가 중요한 것 중에 하나는 ทำไมสิ่งนี้สำคัญ 그 성전 성막에서 일하는 사람은 레위 지파 사람들이잖아요. ผู้ที่ทำงานในพระวิหารคือคนเลวี 네, 그래서 이 사무엘의 선택하는 어떤 이 모든 과정도 하나님께서 어떤 이런 것들을 잘 지키기
지켜주셨다. 그러니까 하나님의 말씀의 언약 안에서 이루어진 것이다라는 것이죠. ที่เห็นซามูเอลค่ะเขาเติบโตในพระพลาใช่ไหมคะก็ตามที่คือตามกฎเกณฑ์ของพระเจ้าพระเจ้าก็รักษาสิ่งนี้ 또 한 가지는 이 사무엘은 하나님의 주권에 의해서 탄생하는 것을 볼 수 있습니다. และการเกิดของเขาค่ะว่าก็เกิดโดยการครอบครองของพระเจ้า 네, 그 부모의 서원 때문에 그 나실인이 됐고요. ตามคำสาบานของคุณแม่ค่ะเขาก็เกิดมาเป็นนาสี 여러분 젖을 뗐다라고 얘기하면 몇 살일까요, 보통? ก็เป็นวัยที่เขาเลิกกินนมของแม่ค่ะอายุประมาณเท่าไหร่คะ 빨리 떼시는 분도 있지만 ก็ 네. ถึงแม้ว่าเล้วแต่คนแต่โดยเฉลี่ย 저희 한국 나이 기준으로는 한 4살, 3살에서 4살 정도까지 가요. ค่ะสำหรับอายุเกาหลีค่ะประมาณ3ปี4ปีนะคะ 네, 그러면 전반적으로 3살 정도면 두세 살에 젖을 뗀다고 생각하는 거죠. ก็งั้นตามอายุทั่วโลกนะคะประมาณน่าจะประมาณ 2-3 ปีนะคะ 네, 그 나이 때 이제 성전에 들어가서 살게 되어집니다. ในอายุขนาดนี้นะคะซามูเอลก็ได้เข้าไปอยู่ที่พระพลา 네, 그리고 그 이후부터는 여러분들 읽기만 하셔도 괜찮을 것 같고 ค่ะก็ลองอ่านดูนะคะสไลด์ 사무엘이 마지막 사사이자 선지자로서 그 왕정의 기초를 놓는 사람이에요. ซามูเอลเป็นผู้วินิจฉัยคนสุดท้ายและผู้เผยพระวจนะเป็นคนที่สร้างรากฐานสำหรับราชการ 그리고 하나님께서 사무엘과 늘 동행해 하셨다는 건 우리가 이 책을 보면서도 살펴볼 수 있습니다. เมื่อเราอ่านหนังสือนะคะได้รู้ว่าพระเจ้าทรงสถิตอยู่กับซามูเอล 네, 본문으로 이제 들어가려고 합니다. ค่ะเราจะเข้าไปดูเนื้อหา 한나의 이야기가 시작됩니다. เริ่มต้นด้วยเรื่องฮันนา 여러분들 이 책을 제가 쓴 목적 중에 하나가 왕가에 대한 이야기라고 했어요. 그 정통성에 대해서. ก็เป้าหมายหนึ่งในหนังสือซามูเอลนะคะคือต้องบอกว่าราชการของดาวิดถูกต้อง 네, 이 책을 그냥 읽기만 하고 공부하지 않고 성경을 읽기만 해도 이 책의 주인공이 다윗이다. 아니 사울과 다윗이다라는 걸 우리가 알 수 있어요. ถึงแม้ว่าไม่ได้ศึกษาอะไรมากเท่าไหร่แค่อ่านก็คงรู้ง่ายนะคะว่าสองคนค่ะเป็นหลักในเรื่องก็คือซาอูลกับดาวิด 네, 그리고 이 다음에 이어지는 솔로몬 때 이 책을 보는 사람들은 이미 왕에 대한 다윗 왕에 대한 이야기를 많이 더 집중적으로 보겠죠. คนที่อยู่ในราชการซาโลมอนก็คงได้ยินบ่อยและรู้ดีนะคะสิ่งที่ดาวิดทำนะคะ 아주 이거는 이제 고대 그러니까 아주 오래 전에는 여성분들에 대한 어떤 그런 지위라고 해야 되나? 지위라고 해야 그런 거 있잖아요. 그게 다 되게 낮았죠. ก็ในสมัยโบราณนะคะผู้หญิงก็ต่ำต้อยมากไม่ค่อยมีฐานะ 근데 임신을 하지 못하는 여자는 더 이렇게 인간 취급을 못 받았던 적이 있죠. สำหรับผู้หญิงที่หมันนะคะนั้นต่ำที่สุดเลยนะคะ 왕에 대한 이야기를 쓰고 싶은데 그런 여자의 이야기로 시작해요. กำลังจะพิสูจน์ราชการของดาวิดนะคะแต่ทำไมต้องเริ่มต้นด้วยเรื่องฮันนาที่เป็นหมัน 네, 우리가 한나가 어떠한 사람인지 잠깐 한번 볼까요? เราจะดูว่าฮันนาเป็นใคร 네, 우리 6절 한번 볼까요? ข้อที่ 네, 1장 6절입니다. 6บทที่ 여호와께서 그에게 임신하지 못하게 하심으로 그의 적수인 분인나가 그를 심히 격분하게 한다. 괴롭게 하더라라고 쓰여 있습니다. 1เมียคู่กับนางก็ยั่วยาวนางยังรุนแรงทำให้นางรักคายเคียงเพราะเหตุที่พระยาเวห์ทรงปิดคันของนาง 네, 그 적수인 분인나는 그 다른 그 남편의 아내를 말하는 거, 첩을 얘기하고 있어요. ค่ะภรรยาอีกคนนึงนะคะเป็นเมียน้อยของสามีนะคะ 네, 그 우리가 그 여러분들 아브라함 시대 때부터도 보았지만 아무리 내가 이 사람이 아내지만 이 사람의 그 첩이 아이를 갖는 순간 그 사람들이 좀 이렇게 기세등등해지는 걸 볼 수 있어요. เราก็ได้เห็นจากปฐมกาลด้วยนะคะว่า
เมื่อเมียน้อยมีลูกแล้วค่ะ เขาก็ค่อนข้างย่อหยิ่งแล้วก็ดูถูกภรรยาคนแรก 네, 그런데 5절을 한번 보시면 ในข้อที่ 남편은 한나를 사랑하고 아주 더 사랑하고 있는 걸 볼 수 있습니다. 5 สามีก็รักฮันนามากๆนะคะ 네, 어떤 힘없는 여자의 이야기로 시작하는데 เริ่มต้นด้วยฮันนาที่อ่อนแอ 네, 남편의 사랑은 받고 있지만 ถึงแม้ว่าเขารับความรักจากสามี 자신을 괴롭게 하는 대적 적수가 있다라는 거예요. ก็มีคนที่คมขืคมขืนเขา 네, 그걸로 인하여서 굉장히 힘들고 괴로운 시간을 보내고 있는 한 사람이에요. ฮันนาก็เป็นคนหนึ่งที่เขาทรมานเกี่ยวกับสิ่งนี้ 근데 이 사람의 불임, 그러니까 임신하지 못하는 이유가 여기서 되게 중요합니다. แต่เหตุผลที่ฮันนาหมันสำคัญ 네, 우리 성경에는 뭐라고 쓰여져 있죠? พระคัมภีร์เขียนว่ายังไงคะค่ะพระเจ้าปิด 하나님께서 임신하지 못하게 하셨다. พระ 라고 เจ้า 써 있어요. ปิดคานของฮันนา 그 나중에 1장 19절을 보니까 이 한나가 임신하게 되는데 แต่ในบทที่1ข้อที่19นะคะฮันนาก็ท้อง 그 임신하는 그것도 보면 누가 이 한나에게 아이를 주나요? งั้นที่นี่ใครทำให้ท้อง 하나님께서 그 주신다고 써 있다는 거죠. ว่าพระเจ้านะคะ 그리고 나서 그 아이가 우리가 잘 알고 있는 사무엘이에요. และคนที่เกิดคือซามูเอลเท่าที่เรารู้ดี 그 얼마나 괴롭고 힘들었던 것을 그 시절을 보내는가는 우리 이 한나가 그 성전에 가서 기도하는 모습을 보면 우리가 그것들을 잘 알 수 있죠. เมื่อเห็นฮันนาเขาข้ามครวญในพระวิหารนะคะ ก็สัมผัสได้ว่าผู้หญิงคนนี้ทรมานมากแค่ไหน 네. 우리가 이 이야기, 한나의 이야기로 시작하는 것은 하나님의 주권에 대해서 이야기를 하고 싶어 하는 것입니다. ก็ทำไมเริ่มต้นด้วยเรื่องฮันนานั้นอยากพูดถึงการครอบครองของพระเจ้า 하나님께서 사무엘을 구별하셨는데 พระเจ้าแยกซามูเอล 어떻게 구별하셨는가? ไว้อย่างไร 그가 태어나는 것도 누구의 주권이었는가? ตั้งแต่เกิดของเขา อีก นั่นเป็นพระหัตถ์ของพระเจ้า 네, 그래서 이 사사시대, 여러분 사사시대를 우리가 너무나도 잘 보셨죠? เราได้ศึกษาแล้วในช่วงผู้วินิจฉัย 우리 룻기에서도 보면 하나님께 신실한 사람 한 명 때문에 하나님께서 그를 통하여서 일하고 계시죠. แต่ในหนังสือรูทนะคะเราเห็นว่าด้วยผ่านทางคนหนึ่งที่สัตย์ซื่อพระเจ้าทรงทำงานอย่างไร 네, 무엇인가 잘못된 사람들의 사고에서 말씀대로 살지 않는 것이 당연히 여겨지는 그 시대에 ท่ามกลางช่วงเวลาที่ทุกคนทำชั่วนะคะ ไม่ค่อยใส่ใจกับพระเจ้าเท่าไหร่ 하나님 앞에 나아가고 하나님께 계속해서 기도하는 그 사람을 통하여서 사무엘이 태어났어요. ว่าที่นี่ด้วยผ่านทางหนึ่งคนนะคะ ที่แสวงหาพระองค์ท่ามกลางสถานการณ์ยากลำบากของเขาเป็นส่วนตัวนะคะ 네. พระองค์ทรงให้มีซามูเอลเกิด 이거는 저의 제 이야기라서 여러분들 그냥 재미로 들으시면 좋겠는데 ก็เดี๋ยวจะแบ่งปันชีวิตส่วนตัวให้ฟังนะคะ 제가 아이를 놓고 기도할 때가 있었어요. ช่วงที่ข้าพเจ้าขอลูกข้าพเจ้าขอลูกจากพระเจ้า 네, 저희 아내가 38살에 결혼했는데 ช่วงที่เราสองคนแต่งงานนะคะภรรยาอายุ38ปี 이미 38이라고 하는 나이 자체가 엄청난 노산이죠. 임신을 하게 돼도. ก็โอเคเพิ่งแต่งงานก็เป็น38ปีช่วงนั้นท้องก็จริงๆค่อนข้างใสแล้วนะ 네, คะ 그래서 이 한 해 한 해가 이제 아내가 굉장히 임신하지 못함으로 인해서 힘든 시기가 있었어요. ก็เลยช่วงแรกนะคะภรรยาก็ค่อนข้างเครียดเพราะว่าใจร้อนค่ะว่าเราต้องรีบมีลูกนะ 네, 한 5년 정도 지났을 때 저희 아이가 생겨서 태어났는데 เรารอคอย5ปีแล้วได้ลูก 제가 한 4년 정도 5년, 그러니까 그 아이가 생길 때쯤 기도를 했어요. 아이를 위해서. ช่วงที่ใกล้จะเป็น5ปีนะคะข้าพเจ้าเคยอธิษฐานว่า 하고 제가 이렇게 그러니까 많은 기도 중에 잠깐 소개할 기도는 이거예요. ก็จริงๆอธิษฐานเยอะมากแต่ว่าอยากแนะนำหนึ่งเรื่อง 제가 그때 사업
그러니까 일을 할 것인가 사역자로 살 것인가를 놓고 기도했는데 ช่วงนั้นข้าพเจ้ามีสองจิตสองใจนะคะว่าจะทำงานข้างนอกดีไหมหรือว่ารับใช้พระเจ้าต่อ 하나님께 하나님 아이가 생기면 사역자로 살라고 하는 것으로 받아들여서 사역자로 평생 살겠다라고 기도했어요. ถ้าพระเจ้าอนุญาตให้มีลูกข้าพเจ้าเข้าใจว่าพระเจ้าทรงเรียกลูกเป็นผู้รับใช้เต็มเวลาตลอดไป 그래서 제가 이 자리에 지금 있는 거죠. ข้าพเจ้าก็เลยอยู่ที่นี่นะคะ 근데 재밌는 사실은요. แต่สิ่งที่น่าสนใจ 제가 요거를 고백하고 있을 때 ช่วงที่ข้าพเจ้าสารภาพสิ่งนี้ 이미 아이가 뱃속에 있었다라는 사실이죠. ก็ว่าช่วงนั้นลูกอยู่ในครรภ์ของแม่แล้ว 그래서 제가 가끔 주님께 당했다. บางครั้งข้าพเจ้าสารภาพว่าโดนพระเจ้า 하나님께 당했다. โดนพระเจ้า 하나님이 요 고백을 끌어내기 위해서 내가 요때 당했다. 좀 더 기다렸으면 될 거를. ก็พระเจ้าอยากให้ข้าพเจ้าสารภาพแบบนั้นพระเจ้าก็ยังไม่บอกว่ายังไม่ให้เรารู้ว่าท้อง 그 일이 있은 후에 제가 몇 년 뒤에 이 사무엘서를 공부한 것이죠. ก็หลังจากมีลูกเสร็จนะคะก็ใช้เวลาประมาณ 1-2 ปีนะคะข้าพเจ้าได้ศึกษาซามูเอล 네, 그런데 여기 제가 1장 11절을 보면서 บทที่1ข้อที่12 저 혼자 이렇게 생각한 것이죠. 11หรือเปล่าว่าข้าพเจ้าก็คิดคนเดียวว่า 하나님이 이 11절의 기도를 기다리셨나? พระเจ้ารอคอยคำอธิษฐานของฮันนาในข้อที่11หรือเปล่า 네, 그래서 저는 저 혼자 생각한 거예요. 하나님이 이 기도를 기다리셨나라는 것이죠. พระเจ้ารอคอยคำอธิษฐานของฮันนาแบบนี้หรือเปล่า 네, 그래서 이 기도를 들으시고 하나님이 이때 또 일하셨나라고 저 혼자 생각하게 된 พ 것입니다. ระเจ้ารอคอยที่ฮันนาสารภาพแบบนี้หรือเปล่าแล้วฟังเสร็จพระเจ้าทำงานหรือเปล่า 그렇지만 이 성경에 나와 있는 내용은 하나님의 주권을 명확하게 보여주고 있다라는 โดย 것입니다. ผ่านทางเรื่องนี้นะคะสำแดงชัดเจนว่าพระองค์กำลังครอบครอง 하나님의 주권이 무너진 시대에 하나님의 주권을 인정하는 사람을 통해서 사무엘이 구별되어졌다는 것이죠. ก็คือท่ามกลางยุคที่ไม่ยอมรับการครอบครองของพระเจ้านะคะ โดยผ่านทางคนที่ยอมรับการครอบครองของพระเจ้ามีซามูเอลเกิด 그 사무엘과 태어난 그 사무엘 통해서 이제 이 다윗까지 우리가 볼 것인데 다윗 또한 하나님의 그 주권을 인정하는 자였음을 우리가 같이 연결해서 볼 수 있습니다. เราก็จะดูเรื่องของซามูเอลถึงดาวิดนะคะดาวิดก็เป็นคนที่ยอมรับการครอบครองของพระเจ้า 그리고 누군가를 세웠다라고 할 때는 그 세우는 것이 누구의 주권이냐라는 것을 볼 수 있다는 것이죠. เมื่อคนหนึ่งถูกแต่งตั้งนะคะว่าแต่งตั้งโดยใครโดยผ่านทางการครอบครองของใคร 이미 그 아이가 태어나서 하나님이 그를 세운 게 아니라 이 뱃속 태어날 때, 그러니까 생길 때부터 하나님의 주권으로 생겨난 사무엘을 보며 하나님이 세운 사람들이 하나님이 어떻게 하나님의 주권대로 선택했는가를 보여준다는 것이죠. โดยผ่านทางซามูเอลนะคะที่พระเจ้าทรงเลือกเขาตั้งแต่ครรภ์ของแม่นะคะก็กำลังสำแดงว่าคนที่พระเจ้าทรงแต่งตั้งมันมาอย่างไรนะคะก็เห็นการครอบครองของพระเจ้า 그래서 사무엘서 2장은 이 한나가 노래하는 내용입니다. บทที่2นะคะเป็นเพลงของฮันนา 이 한나의 기도의 그 노래의 핵심도 무엇이냐면 하나님의 주권에 대해서 노래하고 있어요. เขาร้องเพลงถึงการครอบครองของพระเจ้า 우리가 2장 4절에서 8절 한번 같이 보겠습니다. ให้เราเปิดบทที่2ข้อที่4ถึง8นะคะ 네, 읽지는 않고 여러분들 그냥 눈으로 보시면서 들으세요. ให้อ่านด้วยตานะคะ 네, 이 내용을 보면 무엇인가 하나님이 계속해서 반전을 일으키는 걸 볼 수 있어요. ก็ในตอนนี้นะคะว่าเห็นที่พระองค์ทรงทำงานเรื่อย 네, 무엇인가 강할 것 같은 사람은 꺾어지고 ๆพระเจ้าคือทำให้คนที่เข้มแข็งอ่อนแอ 그리고 무엇인가 풍족할 것 같은 사람들은 그렇지 못하게 되고 ทำให้คนที่มั่งคั่งกลายเป็นคนที่ไม่มี 그리고 그렇지 않았던 사람들이 다시 이제 반전되는 그런 것들을 우리가 2장
4절에서 8절을 볼 수 แต่คน 있어요. ที่ไม่มีกลายเป็นคนที่มีนะคะพระองค์ทรงกลับสถานการณ์ 이것은 무엇을 얘기하냐면 사람의 어떠함이 아니라 우리가 어떤 사람을 바라볼 때 그것을 그 기준이 아니라 하나님의 주권 아래에 모두가 있다라는 것이죠. ก็เมื่อสิ่งนี้เป็นบทเรียนแก่เรานะคะว่าเมื่อเรามองคนก็เช่นเดียวกันว่าเขาอยู่ในมือของพระเจ้า 그래서 7절, 8절에 보면 여호와는 하면서 시작되죠. ค่ะข้อที่ 7 กับข้อที่ 8 ก็เริ่มต้นด้วยว่าพระยาเวห์ 그러니까 결국에 하나님의 주권 아래에 우리들이 같이 있다라는 것이. เราทุกคนอยู่ใต้การครอบครองของพระองค์ 그리고 마지막에 하나님의 그 기름 부음 받은 사람의 그 뿔을 하나님께 높이신다라고 하나님을 찬양하고 있습니다. และสุดท้ายก็ยกย่องสรรเสริญพระเจ้าว่าพระเจ้าก็จะยกคนที่พระเจ้าทรงแต่งตั้งให้ 제가 이 사무엘서가 이제 DBS용으로 처음에 만들어서 A, B 이런 거 다 빼버렸어요. ก็ที่นี่นะคะจะคือมันอันนี้เป็นวรรณกรรมใช่ไหมคะแต่ตั้งใจไม่ระบุ A ใหม่ B ใหม่นะคะ 그래도 이 색깔로 구조를 볼 수 있도록 색깔을 칠해놓은 것이죠. แต่ก็ตามสีค่ะ เรารู้ว่ามันจะเป็นคู่กัน 여러분들 이게 교차되고 있는 거예요. 여기 어. A 다시 B 이렇게 교체되고 있어요. ค่ะสีเดียวกันเป็นคู่เดียวกันนะคะ 네. 그래서 이 교차로 보고 결국에는 이 노래의 중요한 것은 하나님의 주권을 이 한나가 노래하고 있다라는 ค่ะ 것이죠. งั้นใจความของเพลงนี้อยู่ตรงกลางนะคะเขากำลังสรรเสริญฤทธิ์อำนาจของพระเจ้า 이 한나의 노래가 중요한 것은 나중에 다윗의 노래가 사무엘 하에 보면 다윗의 노래가 마지막에 등장하는데 และเราก็จะเจอเพลงของดาวิดตอนท้ายนะคะ2ซามูเอล 마찬가지로 그 다윗의 노래도 하나님의 주권을 노래하고 있어요. ดาวิดก็ร้องสรรเสริญถึงการครอบครองของพระเจ้านะ 그리고 คะ 하나님께 높여주신다라고 하는 것도 나오고 있어요. ว่าพระเจ้ายกให้นะคะ 그래서 결국에는 사무엘서 처음과 끝이 하나님의 주권을 노래하고 있는 책이다. ก็ตอนต้นของหนังสือกับตอนท้ายของหนังสือนะคะกำลังยกย่องพระเจ้าครอบครอง 네, 우리가 글을 쓰는 어떤 기법 중에 또 하나가 있는데요. ก็มีวิธีการในการเขียนหนังสือนะคะว่า 처음과 끝을 같은 내용으로 묻고 ก็คือช่วงต้นกับช่วงท้ายนะคะให้เป็นเรื่องเดียวกัน 그 가운데 이야기를 풀어나갑니다. แล้วก็เรื่องเล่าต่างๆนะคะก็เขียนตรงกลาง 네, 그래서 이 책의 큰 주제를 아예 처음과 끝으로 묶어버리는 것이죠. ก็แต่สิ่งที่สำคัญให้เอาไว้ช่วงต้นกับช่วงท้าย 그리고 그 큰 주제에 대한 실제 내용들을 그 안에다가 써 나가기 시작하는 거예요. และสิ่งที่สนับสนุนหัวข้อค่ะพวกเขาเขียนตรงกลาง 그래서 하나님의 주권이 지금 이 노래들 안에서 어떻게 이루어지는가를 우리가 보는 것입니다. ว่าการครอบครองของพระเจ้าเป็นอย่างไรบ้างก็เขียน 우리가 그 하나님의 주권이라고 하는 것을 늘 저희는 찬양하고 예배할 때 높여드리고 인정해드리죠. ช่วงที่เรานมัสการพระเจ้าเราก็ยกย่องและสรรเสริญถึงการครอบครองของพระเจ้า 네, 그래서 저희가 그렇지만 때로는 그것을 인정하기 싫을 때도 있어요. แต่บางครั้งเราก็ไม่ยอมรับ 우리의 생각과 또 우리의 경험과 우리의 어떠함 때문에 우리가 그것을 인정하지 못할 때가 있다는 거죠. เพราะความคิดและประสบการณ์ที่ไม่ดีสำหรับชีวิตของตัวเอง 네, 그리고 때로는 그 사람의 모습과 행동 때문에 우리가 인정하지 못할 ห 때도 รือบางค 있습니다. รั้งก็เห็นเขาบางครั้งเราไม่ยอมรับคนที่รอบๆของเรา 네, 그런데 우리가 하나님의 주권에 대해서 우리가 좀 더 이 사무엘서를 통하여서 좀 명확하게 알아가면 좋겠다라는 것입니다. แต่โดยพันทางหนังสือซามูเอลนะคะให้เรามีความเข้าใจชัดเจนต่อการครอบครองของพระเจ้า 저는 성경을 아주 막 잘 알거나 깊이 아는 사람은 아니에요. ข้าพเจ้าไม่ใช่รู้หมดเกี่ยวกับพระคัมภีร์นะคะ
근데 제가 이 성경을 좀 몇 개를 연구하고 공부를 하면서 성경이 다양한 것을 말하고 있는데 ก็ยิ่งศึกษาพระคัมภีร์มากขึ้นนะคะ ยิ่งได้รู้ว่าจะมีเรื่องหลากหลาย 처음부터 끝까지 이야기하는 것은 하나님의 주권이구나라는 걸 알았습니다. โดยผ่านทางเรื่องหลากหลายนะคะ หัวข้อที่สนับสนุนก็คือการครอบครองของพระเจ้า 우리가 하나님께 처음에 이 세상을 이 우주와 이 별을 만드는 것도 하나님 마음이 주권에 의해서 만들어졌고 ก็ที่พระองค์ทรงสร้างสรรพสิ่งทุกสิ่งในโลกนี้นะคะ ก็เป็นการครอบครองของพระเจ้า 네, 우리가 이제 마지막 때를 기다리고 있는 사람들이잖아요. และเราทุกคนกำลังรอคอยยุคสุดท้าย 예수님이 오셔서 새 하늘과 새 땅이 이제 이루어져야 되는데 พระเยซูจะเสด็จมาอีกรอบหนึ่งและจะมีเยรูซาเล็มใหม่แผ่นดินใหม่นะคะ 그 시기도 하나님의 주권 아래 있다라는 거죠. เมื่อไหร่ก็ขึ้นอยู่กับพระเจ้า 그 어느 누구도 모르고 오직 그 한 분 하나님만 아시기 때문이죠. ไม่มีใครทราบนะคะ นอกจากพระเจ้าผู้เดียว 그러면 창세기와 계시록에 하나님의 주권에 대해서 크게 이야기를 한다라면 ตั้งแต่ปฐมกาลถึงวิวรณ์นะคะ ก็พูดถึงการครอบครองของพระองค์ 첫째 구절과 마지막 구절이죠. ก็คำต้นกับคำท้ายนะคะ ก็พูดถึงสิ่งเดียวกัน 그럼 이 성경의 각권에 말하고 있는 것도 크게는 하나님의 주권에 대해서 말하겠구나라는 것을 이제 제가 깨닫게 되었어요. พระคัมภีร์แต่ละเล่มที่อยู่ตรงกลางนะคะ ก็อธิบายว่าพระเจ้าครอบครองอย่างไร 그래서 많은 책들이 쓰여진 이유가 있고 그 책을 통하여서 우리에게 가르쳐 주시고 하지만 그 모든 것들의 큰 틀은 저는 하나님의 주권 아래에 있기 때문에 우리가 그것들을 받아들여야 되고 행해야 되고 우리가 그것들을 따라가는 이유 중에 하나인 것이죠. ใจความของแต่ละเล่มนะคะก็มีแต่ละเล่มนะคะ ก็มีใจความ แต่ว่าสิ่งเหล่านั้นก็สนับสนุนการครอบครองของพระเจ้า 그래서 이 1장과 2장의 이 한나의 이야기는 그렇기 때문에 굉장히 중요한 이야기로 시작하는 것입니다. ค่ะเรื่องของฮันนาใน2บทแรกนะคะ ก็เลยสำคัญและมีความหมาย 네, 그렇게 하나님의 주권대로 태어난 사무엘이 계속해서 보여지는 것 그리고 세우는 그 왕의 그 모든 이야기까지 하나님의 주권 아래에 있었음을 처음부터 우리가 볼 수 있다라는 것이죠. ตั้งแต่แรกเราเห็นว่าซามูเอลก็เกิดโดยการครอบครองของพระองค์และซามูเอลคนนี้ก็เจิมไข่ก็เป็นคือผู้ที่รับการเจิมโดยซามูเอลก็เขาอยู่ใต้การครอบครองของพระองค์ 네, 잠시 쉬는 시간 갖고 다시 พักก่อนนะ 시작하겠습니다. คะ